娘子她怎么还不来呀？娘子的为人真古怪，好似庙中的观音泥呀菩萨。任凭我千言万语去劝慰，她对我何曾说过三啊句话？事情寿消三上去，因何至求上不能讲？难道她另外有隐情？难道我何处得罪了她？今日是中秋逢佳节，请娘子园中同来赏月华。若能够解得娘子心中愁，就是万苦千难，我也愿在下。荷香叩见相公。哦，荷香，大娘可曾请来了么？大娘说她随后就到。哎呀，好，好，好，荷香，稍停相公有赏。谢相公。听得娘子比玉壶，好似广寒加上我，喜盈盈，真理一贯百千年。哦，娘子来了，娘子到来未曾远迎，望娘子恕罪。既称夫妻，何必客气？喏，我对她殷啊勤礼，她总是何必客气？我只得宽宽心，哎呀，耐耐气，慢慢再和她讲道理。娘子请来见礼。家无常礼，不见也罢。娘子此言差矣，人上交往总有礼节，虽是夫妻，也该相敬如宾。你我久读诗书，通达礼义，见面怎么连个道理都不讲了么？如此，就请从简一礼。哎呀呀呀呀，有礼奉还，有礼奉还。哦，娘子，请坐。同坐。数日不见娘子，不知玉体可安，饮食可好，丫鬟可听使唤？形体无恙，不劳操心。你命荷香请我来到花园，不知有何见教？娘子，见你终日独坐房中，只怕要闷出病来。看这里丹桂飘香，名誉交接，故而特备小酌，请娘子也来散散心啊。哦，娘子，请饮酒。 你不是早知我不饮酒的吗？ 这， 我这还有何要事？既无要事，我要回房去了。 哦，娘子，你我虽是夫妻，却也难得一谈。今日既已到此，何必急于回房？还请娘子再坐片刻。娘子，你来我家已有3月，见你终日愁眉不展，不知有何心事啊？ 我哪有什么心事？ 哎呀呀呀呀呀，娘子怎说并无心事，这双眉紧锁，长袖短叹，岂是瞒得了人的？娘子，到底有何疑难之事，也该与我说明，我也好为娘子分忧解愁啊。 你可知个人自有生有死啊，非常人有非常事，非常事有非常情，非常情有何必之啊。 虽然是各人自有各人啊事，可知道夫妻原是连啊连子。娘子心中有非常事，只怕难瞒我娘啊玉丝。 听他言语上人情啊，难道他话中有说啊？ 娘子不必一人言，玉丝要猜破你心啊事。 你不是同来仙家子，何必枉自费心思？ 谁让我今日权当仙家子，来猜一猜娘子的心中事。 那你就猜吧。 娘子。莫不是在我家起居不如意，故而你心中闷如是。 我好比麻雀飞入凤凰巢，还有什么怨不是？ 莫不是丫鬟侍奉不称心，你呼唤差遣他行生事。 丫鬟侍奉无差池，与我何共相处？ 莫不是我我娘亲对你来气呀，你身受委屈难启齿。 定当是身受诰命为夫人，岂会得欺小辈失礼子？ 莫不是我妹妹不懂事，言语得罪我娘子。 令妹出言多是刺，我一般见识太无知。 莫不是你未受诰封心不欢，冤狱是非向人公扎鬼子。 荣华富贵何足价，何必为此操心事？ 莫不是你另有阴情别有志，宁愿不愿配玉丝。 切！你枉为是个官门子，说话不顾羞耻，将我与呀谁看清？难道你我必有私？ 娘子，小生并非此意，娘子休要生气。原是我一时失了言，望求娘子来宽恕。这不是，那不是，真正难为我两个玉丝。我到底不是蓬莱仙家子，今日里难猜娘子心中事。娘子的心事，我是猜不着了。不过，我还有一言，请娘子听了。自古来，一事未定拜天地，相亲相爱成夫妻，你女在娘门亲父母，出嫁之后亲夫婿。夫妻和福应相同，生生世世在一起。我夫有事来，你岂无事？你妻有事来，我夫去抵。如今是你所亲在，非玉丝，玉丝爱在，谁是你？你有事不肯对我讲，再有谁人可伤你？娘子啊，今日里你我共赏中秋团圆夜，团团圆圆是夫妻。来来来，与你谈谈心，解解闷，欢欢喜喜度佳节。 提起中秋刺心扉。心酸难忍我朋友情。他只知中秋夫妻要团圆，怎知晓去年中秋，你我还是我的姻缘。我越思越想，心事连。当什么冤过什么亲？ 娘子，娘子转来，娘子转来，啊，娘子。啊，世上哪有你这种女子啊？一会气，一会闹，不近人情世上少。看起来我前世受功未受道，今世夫妻难和好。他既无情对玉书，我何必自己寻烦恼？从今后，你过你的独木桥，我走我的阳关道。哎呀，不哭啊！见娘子临行神色实蹊跷，她伤心怨恨泪欲跑，其中定有疑难事。谅来她苦衷不能向人告，独自回房在劝架，谁话我娘子怎得了？我还是好言去劝慰，设法将她的愁啊消。